హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మనం టేస్టీ ఎగ్ ఫ్రైడ్ రైస్ ప్రిపేర్ చేసుకుందాం. టేస్టీగా తినాలనుకున్నప్పుడు ఈజీగా సింపుల్గా ప్రిపేర్ చేసుకోవచ్చు. ఇప్పుడు ప్రిపరేషన్ చూద్దాం. ముందుగా అన్నం కుక్ చేసుకొని పెట్టుకోవాలి. మెత్తగా కాకుండా కొద్దిగా పొడిలా ఆడేలా కుక్ చేసుకోవాలి. తర్వాత స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టుకొని ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడయ్యాక పోపు దినుసులు వేసుకోవాలి. ఇవి కొద్దిగా ఫ్రై అయిన తర్వాత సన్నగా కట్ చేసుకున్న ఆనియన్స్ వేసుకొని ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్న తర్వాత పచ్చిమిర్చి యాడ్ చేసుకోవాలి. అలాగే కరివేపాకు వేసుకొని ఫ్రై చేసుకోవాలి. తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకోవాలి. ఇలా మొత్తం ఫ్రై అయిన తర్వాత ఎగ్స్ తీసుకొని పగలగొట్టి ఇందులో వేసుకోవాలి. నేను 3 ఎగ్స్ వేసుకుంటున్నాను, 4 కూడా వేసుకోవచ్చు. వీటిని ఈ విధంగా స్లోగా కలుపుకుంటూ కుక్ చేసుకోవాలి. ఇలా ఒక సైడ్ ఫ్రై అయిన తర్వాత ఇంకో సైడ్కి తిప్పి ఫ్రై చేసుకోవాలి. మొత్తం ఫ్రై అయిన తర్వాత ఇందులోకి కొద్దిగా పసుపు, అలాగే కారం, ధనియాల పొడి, ఎగ్కి సరిపడా సాల్ట్ వేసుకోవాలి. వేసుకొని వీటిని బాగా మిక్స్ చేసుకొని ఫ్రై చేసుకోవాలి. ఈ విధంగా కలుపుకుంటూ బాగా ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్న తర్వాత ఇప్పుడు ఇందులోకి రైస్ యాడ్ చేసుకోవాలి. స్టవ్ లో ఫ్లేమ్లో పెట్టుకొని రైస్ వేసుకొని మిక్స్ చేసుకోవాలి. మనం ఎగ్కి సరిపడా సాల్ట్ వేసుకున్నాం కాబట్టి ఇప్పుడు రైస్లో టేస్ట్కి సరిపడా సాల్ట్ వేసుకొని మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకోవాలి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే నా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. మొత్తం మిక్స్ చేసుకున్న తర్వాత చివరగా కొద్దిగా కొత్తిమీర వేసుకోవాలి. అంతే ఫ్రెండ్స్, ఈజీగా ఎగ్ ఫ్రైడ్ రైస్ మనం ఇంట్లోనే ఈజీగా ప్రిపేర్ చేసుకోవచ్చు. ఒకసారి మీరు కూడా ట్రై చేసి చూడండి, చాలా టేస్టీగా ఉంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.